오, 야 여기 우리 다 매달아 놓자. 이거 잡아. 여기 다 매달아 놓자. 괜찮아, 화이팅 화이팅. 나갔다. 안 나갔나? 그렇게 넘어지지 마요. 유도하게. 가세요.
아이고 아이고 아이고. 아직 아니네. 아직 운명이야. 어쩔 수 없어 이게. 좋은 자리라 생각해. 땀놀이 한다. 움직여 다리를 계속 이렇게 다리를 계속 움직여. 쉬지 말고 계속 움직여. 이것도 아니야. 따갑죠? 이게 커지는 것 같은데? 힘들어. 다 힘들어.
여기도 뭐 공유 대상인데 이거 내 스토리에 이거 갑자기 같이 끼있으면 이거를 또 내 스토리에
안전해서 오래 걸린 거예요 지금. 아니 갔는데 노래방으로 안 가고 수영 엄마가 저기 있다 해서 그런데 일중이야. 시골 맥주 무시하는 거. 아니. 어제 봤어요? 재경 아빠 나 어제 안 가고? 오늘 왔는데. 아 오늘 오셨어? 아니 그러니까 다른 데는 별로야. 근데 서비스도 많이 하는데 그씨 그죠? 아우 재수없어. 서비스도 얼마나. 남자들끼리 가야 되는데 와이프랑 데리고 가니까 서비스 안 되는 거야. 한집 있었어. 원래 이동은 하루에 호텔은 몇 백불만 벌어도 되는 거예요. 여기 저희가 서비스 많이 주고 여기가 일중이에요. 에? 이거 들어가서 마시시는 것도 없지.
몇 회예요? 네. 우리는 3동 3호. 아, 거기 그거 큰 건데? 3동? 그렇지. 아니 그거밖에 없는데 우리 첫날 갔을 때 118호. 네? 네, 모르겠다. 휴가예요 지금? 회사에 월차 냈어요. 휴가는 1, 2, 3나고. 땡